แก่เจ้าอาวาสใหม่ ว่าเจ้าอาวาสสมภารเนี่ย สมภารแปลว่าผู้ที่มีภาระหนักนะ เพราะฉะนั้นตำแหน่งที่ได้เข้ามารับ ถ้าคิดพิจารณาดีๆ ก็ถือว่าได้มารับภาระต่อจากพระเดชพระคุณหลวงพ่อ เพราะฉะนั้นในการแสวงหาหรือทุกสิ่งทุกอย่างเนี่ย อาตมาก็บอกไว้ประจำว่า แล้วแต่บุญแต่กรรม คือจั่งใด อาตมาเสียบ่โยม โยมเสียบ่ว่าอาตมาเนี่ยมาอยู่ทางนี้หลายปี บ้านโคกสูง บ้านดอนแดง ยงพยัคฆ์ พาไปยงพยัคฆ์ อันนี้ก็ด้วยความที่ว่าบ่อยากเป็นเนี่ย เพราะว่าเจ้าของ ชีวิตเจ้าของเนี่ย มักความอิสระ มักความสบาย บ่มักความวุ่นวาย เขาสิให้เป็นเจ้าบ้าน แล้วผมก็เลยได้กลับมาอยู่ทางโน้น ที่นี่มาพิจารณาเรื่องกรรม เชื่อมั่นในเรื่องของกรรม เฮาเฮ็ดเฮาทำมากับชาวบ้าน เฮาก็ต้องได้มาอยู่นะ ซึ่งกรรมนี่เป็นเรื่องที่มีผล แต่กรรมนี่เป็นกุศลกรรม เป็นส่วนที่กรรมดี เป็นหยังจั่งว่าเป็นกุศลกรรม เป็นเรื่องอัศจรรย์ อาตมานี่เกี่ยวกับร่างกายนี่ สิเจ็บไข้ป่วย เกี่ยวกับท้องกับไส้ บ่ดีปานใด แต่ว่าดีว่ามาอยู่บ้านนาคา ภูมิเพิ่นเอาเนี่ย สาธุ อันนี้ สาธุ อันนี้เรื่องท้องเนี่ย อันนี้บ่ได้ว่ามันเป็นบ่ดี แต่เปรียบเทียบใส่กัน เขาเรียกว่าส่วนเรื่องหนึ่ง อาตมาบ่ได้ไปคิดว่าสิคิดสิโอ้จะสร้างเป็นกสิกร ผมก็บ่ได้ไปคิด หนึ่ง ดูแล้วร่างกายของเขา มันดูได้ ภูมิสำหรับเฮา สอง ดูเรื่องงานทางศาสนา โดยเฉพาะพระเดชพระคุณหลวงพ่อเขาเนี่ย เพิ่นคิดนำอาตมา เพิ่นคิดนำ อาตมาก็ไปนอนคิด ก็คิดนำเพิ่นคือกัน เอ๊ะ เป็นหยังเพิ่นคือจั่งอยากให้เฮาได้มาแทนเพิ่น พระผู้ใหญ่ที่เพิ่นเสียเป็นเกียรติ ว่า เออ สิ่งที่เพิ่นสร้างเพิ่นทำมา โดยการเผยแผ่ก็ดี เพิ่นก็อยากให้มันสืบต่อไป หรือว่าสิเป็นบางสิ่งบางอย่าง อาจสิไปดลเพิ่นก็ได้ ดลเพิ่น อันนี้เป็นความคิดส่วนตัวอาตมา ไปดลให้หลวงพ่อเพิ่นคิดเห็นอาตมา อันนี้เป็นความคิดส่วนตัวเด้ เพิ่นจั่งบอกญาติโยม ขยันขยอโยมไปนิมนต์อาตมามาอยู่ อาตมาก็ฝันเนี่ย หลวงพ่อฝันเนี่ย ฝันเห็นหลวงพ่อ ฝันเนี่ย ฝันเห็น ฝันว่าเห็นหลวงพ่ออยู่ตรงนั้นจังหวะ เออ ก็เลยว่า เออ เราก็มาพิจารณาว่า เอ๊ะ หรือเขา มันสิมีความเกี่ยวข้องอีหยังกับทางความปฏิวัติที่วัดนาคา ก็เลยได้ ช่วงรับ ช่วงเพิ่นได้รับ ก็ 50 50 เด้ เพราะว่าหยัง เพราะว่าด้วยความตัวเจ้าของเองเนาะ ที่บอกไปเบื้องต้น เป็นคนยืนยันจั่งซี้เนาะว่า คนมักสบาย บ่แม่นว่าสบายนี่คือบ่มักงาน บ่พอ มักเที่ยวไปปฏิบัติไป แต่ที่นี่พระเถระ โดยเฉพาะระดับจังหวัด อำเภอ ตำบล เพิ่นก็ว่าคือบ่ซอยคณะสงฆ์แหน่ อาตมาก็เลยบอกกับพวก เช่น หลวงพี่เต้ หรือว่าสถานีกันว่า เอ๊ะ เดี๋ยวไปเดี๋ยวมาในเขตตำบลเฮา มันก็มีส่ำนี้ ก็มีแต่เจ้ากับข้อย มีแต่ผู้นั้น มีแต่ผู้นี้ ถ้าเฮาบ่รับภาระหน้าที่ต่อจากหลวงพ่อ ไผสิมาซอยเฮาสืบทอดศาสนา สืบทอดคำสอน ก็เลยเฮ็ดให้หลวงพ่อเนี่ยมีความขมักเขม้น ก็เลยพร้อม แม่นบ่ปฏิเสธ พร้อมที่สิรับภาระต่อจากพระเดชพระคุณหลวงพ่อ นั่นก็คือตำแหน่งเจ้าอาวาส คือตำแหน่งสมภาร สมภารนี่มาจากสมกับภาร ภารก็คือภาระนั่นแหละ เพราะฉะนั้นด้วยอาตมานึกถึงบุญคุณของพระเดชพระคุณหลวงพ่ออยู่ประจำ หรือว่าคำที่เพิ่นได้นึกคิดต่ออาตมา เมื่อพระผู้ใหญ่เพิ่นเมต สืบสานสืบทอด แล้วก็รู้สึกยินดีที่ชาวบ้านนาคา นาเมืองประชานุเคราะห์ แล้วก็บ้านใกล้เรือนเคียง บ้านโคกสูง บ้านดอนแดง ได้มาแสดงออกถึงมุทิตาเสียสละ ยินดีนำ อาตมาก็สิดำรงตำแหน่งด้วยความเป็นธรรม แล้วก็สืบทอดตามเจตนารมณ์ของเดชพระคุณหลวงพ่อ แล้วก็สืบทอดศาสนา ให้มันเป็นไปในทิศทางที่ดี นำคำสอนมาเผยแผ่ มาชี้แจง มาแสดงออก คือว่าแทนหลวงพ่อ เป็นตัวแทนหลวงพ่อสืบต่อไป จนกว่าสิมีผู้อื่นมาแทนต่อไป เพราะฉะนั้น จตุปัจจัยที่ญาติโยมได้ร่วมมุทิตาสักการะ อาตมาสิต่อยอดให้ คำว่าต่อยอด คือฝากธนาคาร ฝากธนาคารมันก็สิมีดอก โยมเอามาถวายอาตมานี่ ส่ำมาฝากธนาคาร อาตมาก็สิเอาไปลงทุนให้อีก ก็ยัง ด้วยการขอถวายเนี่ย สร้างเจดีย์ให้พระเดชพระคุณหลวงพ่อ สาธุ สาธุ เพราะว่าตำแหน่งเจ้าอาวาสนี่ ส่ำกับว่าเป็นตำแหน่ง อาตมาเอิ้นว่าผู้ครองเมือง ตำแหน่งเจ้าอาวาสเป็นตำแหน่งที่ให้กับ เพราะหลวงพ่อลาวบอกไว้ ถ้าหลวงพ่อบ่บอกไว้ โยมก็บ่เป็นคนอาตมา แม่นบ่ อาตมานึกเห็นเนี่ย อาตมาได้มาเป็นเจ้าอาวาสเนี่ย ก็ส่วน 80 เปอร์เซ็นต์เนี่ย เกิดจากหลวงพ่อ เป็นคนจี้โยมเนี่ย จี้มาอยู่ตั้งแต่โยมพ่อบุญถิ่นเนาะ จนพ่อบุญถิ่นเพิ่นตาย ตอนเพิ่นตายเนาะ อาตมาคิดว่าอาตมาสิรอดแล้ว หนีไป รอดไปก็บ่ได้ไป ตายแล้ว ที่นี่โยม ถ้าโยมเข้ามา ก็ไปร่วมอีก เพราะฉะนั้น จตุปัจจัยก็ร่วมสร้างเจดีย์ให้หลวงพ่อเฮา ก็ถือว่าเป็นผู้ที่ได้มอบอำนาจหรือว่ามอบหน้าที่ให้อาตมาเป็นผู้ดูแล ก็เลยอยากเฮ็ดอยากทำให้เพิ่น ก็เลยขอให้เนี่ยร่วมถวายปัจจัยส่วนนี้ เพื่อร่วมสร้างเจดีย์ให้เป็นพระคุณหลวงพ่อ สาธุ สาธุ โยมก็สิได้บุญต่อนิดนึง บุญก็สิงอกงาม เป็นผลเป็นดอกต่อไปเนาะ เป็นกำลังอนุโมทนากับญาติโยมทุกท่านเด้อ ขอให้เป็นผู้ตั้งมั่นในคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้มีแต่ความสุขความเจริญด้วยกันทุกคนทุกท่านทุกประการเด้อ เอา รับไว้เด้อ ยะถา